Hello guys and welcome to the channel. In today's video we are going to do a reaction video for The Promise episode 2, and in this case it should be okay because I'm going to record it the same way I did the last part of episode 1. So hopefully we are going to be good to go. Now please don't forget to like, subscribe, share, leave a comment below this video, let me know how you like this one, and yeah, if you can please share this link with whoever would be interested into watching reaction videos as well. Please don't forget to go support the original channel that I'm going to post as a link in the description box below, and if you wish to support this channel further, go check the links I prepared for you in the description box in the comment section below or in the information box above my head. That way you are going to be able to support this channel further for free, so I can continue doing those beautiful, cute, amazing reaction videos for these beautiful, cute, amazing, gorgeous series and actors from boy love and girl love genre. All right, wait a second, I wanted my headphones and we are going to start it somehow. So okay, in 3, 2, 1, let's dive in. Okay, so 3, 2, 1, now. Look at the cute pillow with the cat. Fuck yes. Ouch. กูต้องไปอยู่กับแม่ที่เมลเบิร์นด่วนวะ ดูแลตัวเองด้วยนะมึงThat hurts and sucks and everything and anything in between. Oh, shoo. Don't tell me that he's going to steal that one. It would be so cute and terrible. Okay, I can't skip. Oh, fuck. I can't skip anything because. Okay. I can't skip anything because I just want to insert it, you know. So, no editing the fuck, with the exception of inserting that shit into it. I'm just going to, bear with me, I'm going to speed through pictures, and then I'm going to edit the sound, and edit when it started and when it finishes, and that's fucking it. I'm not going to do anything else with it. Goals. Okay, so the first episode so far got me whooped, which is super awesome. I still don't know yet though why we are waiting for such a long time for the next episode, which means episode 6, I guess. As well, I don't know why episode 5 is still not available on YouTube. Also, no, like available for free. Or for like what Tita said on her channel, because Tita is awesome, amazing, and my guru. And I know nothing, but when I am going to like do something, I have to, you know, make her my advisor. Yes, exactly where we needed it. Thank you. เกือบไม่ได้กินแล้วนะเนี่ย
มึงก็หงเก็บไปหมดแล้วไอ้ผู้ The fuck ไอ้นั่ง Do you know him? The fuck I do She Why is she having her mouth open? นี่มึงตัวจริงหรือว่ากูหลอนไปวะเนี่ยโอเค well but less of this and more of วันนี้คือกูตัวจริงนี่วะมึงนี่เหมือนเดิมเลยนะโอ้กูโคตรคิดถึงมึงเลยนะเว้ยมึงรู้ป่ะกูโทรหาไปทุกคนไม่มีใครติดต่อมึงได้นะเว้ยหรือว่ามึงไปหาไปซะละมึงย้ำอยู่ห้องพี่โจอ๋ออืมโอ้พี่ภูผาเพื่อนสนิทพี่น่านที่พี่น่านเคยเล่าให้ฟังว่าตอนเด็กๆโตมาด้วยกันเรียนมาด้วยกันแต่จู่ๆก็หายสาบสูญอยู่ภูมิจำจอว่ากลับคืนไป She's going to give it to him to ภูผานี่แฟนมึงเหรอพูดเก่งนะเนี่ยเกือบค่ะไม่ใช่ I'm not for the lack of trying I've been friendzoned รุ่นน้องที่ทำงานเห็นไหมพี่น่านจีจี้บอกแล้วว่าใส่สีชมพูไม่ทำเรื่องงานFuck you. What's going on, though? Huh? Oh, ก็เพื่อนรักก็เป็นความรักอีกอย่างนึงไงคะพี่ผู้บ่าวรู้ไหมว่าพี่น่านอะเราเรื่องที่จี้ฟังตั้งแต่ที่เข้ามาทำงานที่นี่ตั้งแต่แรกแล้ว You need to hurry, otherwise you're gonna miss the fucking work. ทำงานมากหลอนอะไรเงี้ยYour work? I know this is sweet, but the fucking work? Hello, ครับ Hello, นักฟ้าครับพี่แมนรถติดมากนะครับพี่ไปเลนหน่อยนะครับรถติดอะไรไม่ได้ยินเสียงรถเลยอย่ามาโกหกถ้านักฟ้าทำตัวอย่างนี้นะพี่จะบอกให้คุณเคนไล่ออกเลยนะจะไปจะไปจะไปขอโทษนะคะไม่ต้องไม่เป็นไรครับอันนี้ไม่อยู่ได้นะฮัลโหลครับพี่ตอนนี้นะครับหัวรถติดมากนะพี่นี่ตัวอยู่ที่ไหนพักแล้วเนี่ยมันไหนครับพี่ตอนนี้นะครับใกล้ถึงแล้วพี่เจอกันฮัลโหลครับฮัลโหลฟักโอเค drastic measures รับรับรับฝากไว้ what มันชื่อโอเลี้ยงโอเลี้ยงกูเอาเป็นตัวประกันเดี๋ยวมึงหนีหายกูอีกตัวประกันเข้าใจนะกูกลับมารับมันกลับมาครับฝากกูไว้ฝากไว้พวกไปถึงมึงวะจิจ้าจิจี้แล้ว I don't get it but okay I don't get why the other guy is so cold blooded I don't get why he disappeared I don't get why he appeared again like I don't know why he written there and for what oh sheWhat is this? Perfect. The calming sound of the music, right? The shoe.Okay. เอาง่ายเลยนะเข้าเรื่องไปเลยเมื่อทาแล้วหน้าเด็กหน้าใสอะไรก็ว่าไปก็ดีอยู่แล้วไม่ต้องพูดเยอะหรอกนี่ก็เหมือนได้เป็นเงินที่เราเน้นรู้จริงรักษาถูกสุดอย่างที่ยืดอยู่ถ้าพี่รู้ว่ากล้ามเนื้อทำงานมันยืดอันนี้ขาปวดบ่าใครก็ปวดหลังบ้างวะไอ้ที่ปวดอ่ะโอ้พี่แบบหายเยอะเด้งๆเลยพี่แมน I would so much buy this guy ผมช่วยผมเรียนโยคะมาโอ้ shit ทำมาเนี่ยไม่ทำพี่เจอผมพี่นอนเนี่ยโอ้ shit run away run away run away and scream ยกมืออย่างนี้ครับห้าตัวครับพี่จริงป่ะเนี่ยของเต็งพี่จับขามาเอาขามาตามมือเถอะนี่ขึ้นลงมาสวยครับมึงมานี่พี่จับเขาเต็งไว้ขึ้นแล้ว suspicious ไม่ว่ามันได้มัน
ได้ตรงนี้มันได้ตรงนี้ไม่พี่พี่ของจริงว่ะไอ้ตี้ของจริงว่ะทันครับพี่งั้นนะครับบีบขามากครับพี่ลองบีบดูรู้สึกไงพี่รู้สึกไม่ค่อยดีมั้ยได้เหรอวะไว้ใจผมหนึ่งวิดีโอร้อยแล้วมั้ยพี่หนึ่งสองวิดีโอสามมันไม่ก็โอ้ fuck did he die เหี้ยอะไรวะโอ้ fuckทำไมกูขยับไม่ได้วะพี่แมนครับขยับไม่ได้อ่ะแมนพี่แมนอะไรเอางี้นะเดี๋ยวผมเอาไปปรับมาใหม่แล้วมาเสนอพี่อีกทีพรุ่งนี้นะครับหลับให้สบายนะครับพี่ผมไปก่อนหลับให้สบายโผล่อยู่ไปไหนไอ้นางฟ้ามาช่วยกูก่อนไปนั่งเล่นไปไหนก็วันนี้พิเศษกว่าวันอื่นนางรีบกับห้องด่วนเราเอาไปก็เถอะไปไอ้ที่เร็วๆเดี๋ยวก่อนที่มึงมาเคลียร์กูก่อนไอ้ที่เอาโอ้ shit จับไม่ได้Can they do this? Is my question. We are already back? Uh-oh. Hey, Bo. Is he even there? Hey, Bo. Is he even there? Like, I wouldn't put it past him if he disappeared. I wouldn't wonder.กูไม่ยอมปล่อยให้มึงหนีไปไหนหรอก Oh shit This guy is something Did it occur to him that he's overdoing it a little bit? I guess not What's that? Okay ขอโทษครับ Oh shitBut he's going to be an okay, normal, maybe, someday. Oh fuck. Already sleeping. Yet not... Oh shit. The kitty. Wait a second, what? And the cat didn't... Oh fuck, the cat didn't meow until now?I sincerely hope that that guy is dead, dropped dead on the floor behind the door. Dropped dead on the floor behind the door. What? What? Yeah. Oh fuck. Birthday? ว่าไงเอาเลขนักศึกษาของกูเบอร์ของมึงบวกเลขประชาชนอีก13หลักหารด้วย5เอาเลขท้ายกับตัวมาตั้งเป็นรหัสสุดยอดฉลาดมากล้ำลึกมากไม่มีใครจำได้ไม่มีใครเข้าได้มึงก็เข้าไม่ได้ไอ้เวรบ้าไปเลยพอได้ขนาดนี้อยากอะไรวะเออนี่โมเมามาไม่น้อยหมาเข้าห่อเลยนะ 1 2 3 4 5 6เอาเป็นเลขวันเกิดมึงคนเดียวเลยแล้วกัน The birthday really ง่ายดีเลขวันเกิดมึงผมไม่ลืมมานานกูอ่ะไม่ลืมแล้วมึงอ่ะจะลืมปะOh fuck. I guess not. Look at his fucking eyes. Like, really?
Why isn't he there, though? Oh, yeah. How dares he not to be there? You are supposed to take care of the cat. I'm going to complain now. And sulk. มันได้อยู่แล้วครับร้องใหญ่เลยอะไรเนี่ยทำไมมาหาเยอะแยะร้องทำไมคิดถึงป้าและสิ่งที่มันเหมือนเดิมแล้วมึง Well which as well meansThat we, both of you are still head over heels with each other? Open the cafe. All the journeys to discoveries. Oh, นึกว่าอยู่ในสวน Kirli took that photo? Perfect. Give me a gun. Now, lob. Long. This is the example of this. This is the most important thing. The love and the same thing between friends. So, I'm going to put the ping pong on the front of the front of the group like that. Who is going to put the ping pong on the front of the group? It's the first group. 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 Import from Hokkaido.I must admit and give the credits here. The way the series is done is perfect. คลุกน้ำปลาคลาวด้วยน้ำตาดุ้งนอนเอ้าลุกเร็วนักเกินสอนตามเตะคุณพี่หรือทหารวะกูว่าเก็บกดเลยปีหนึ่งแม่งคงโดนมันหนักโอ้ฟัก สองคนคุยอะไรกันอะจะคุยอะไรอ่ะให้เกียรติรุ่นพี่ที่อาบน้ำร้อนมาก่อนด้วยเข้าใจไหมครับโอ้ชูเอามาเร็วๆมาเร็วๆโอ้ชูรอบโอ้ชูห้ามแพ้นะเว้ยไม่อยากกินขนมจีนคุกน้ำปลาไม่ต้องจริงจังตลอดก็ได้นะเดี๋ยวเสร็จนี่กูพาไปกินอย่างอื่นก็ได้ไม่เกี่ยวเลยเว้ยมันคือเรื่องของศักดิ์ศรีได้ปะมึงนี่เหมือนพ่องไม่มีผิดเลยนะนิด Fuck no Oh shit The mission is impossible. Okay.Oh fuck. Where were you the fuck? Hello, ครับย่าหัวที่ลูกปรึกษาย่าว่าเรื่องเงินย่าลุงบอกว่าย่าส่งกัญชาแมวไปให้แล้ว Fuck. He already knows that he's there, right? ย่าส่งด่วนเลยนะตรงนี้ได้อ๋อขอบคุณครับย่าก็ลืมบอกนะว่าย่าส่งกัญชาคนไปให้ด้วยทีมงานวิจัยของย่าทดลองแล้วโอ้ฟัก โอ้ชิต What are they drinking โอ้โหผ่อนคลายลูกหลับสบายโอ้ฟัก แล้วว่าสังสรรค์อะไรกันอยู่นี่ดูตาย่าดูตาย่า ผมมาเป็นคนนอนหลับง่ายอยู่แล้วครับแต่เดี๋ยวผมจะเอาให้เพื่อนผมลองดูแล้วกันนะครับคิดถึงย่านะครับสวัสดีครับI love that he knows. I love that Hapupa knows that his friend is an idiot.
Okay, just by the way, I am here. What about Well? Oliang. Spilling the beans. No, they are going to play. Yeah. They are going to play just like that. Fuck. Oliang, hiu yang. Hiu yang, hiu yang. Tanya pu hiu lo na. Are you going to eat the cat? Did it actually work? If you are going to threaten him that you are going to eat the cat, that fuck, that was good. ห้องนี้มีหนูแน่เลยโอเลี้ยงโอเลี้ยงมาอยู่ที่นี่แล้วอ่ะก็ต้องช่วยจับหนูบ้างนะแอบกินปลาไปวะเนี่ยแต่นับดูซิครบไหมหนึ่งสองสามสี่ห้าหกเจ็ดแปดครบไม่หาYeah, not being obvious the most important part of it, right? I would love if that cat pee on him or poop on him. That would be so classical. Yeah, but darling, too late. He already noticed.He's making fun out of you. Hey, เสียงอะไรสั่นๆเนี่ย The mouse in the wall. Fuck. This is just well, dead thing. กลับไปทำข้าวต่อดีกว่าThis is just embarrassing. Okay, he's going to now invite him, right? Oh fuck, we are going to eat together. We are going to go on a date. Fuck yes. Oh shoot, he's not going to make it. Pupa is going to win this one. Okay, I see. He's falling asleep behind his fucking sofa. He's not going to do anything about it. Okay, I guess Pupa is going to have to wake him up. This one is good. Why do we have to wait until 19? Until 19 of April 2023, I hope. Oh shoot, oh dang, oh ouch. Well, he's kind of, yeah, dead behind the sofa. Do something about it. Isn't that cute? Okay. Not gonna wake so easily. Oh shoot. Oh dang. Uh-oh. Shit. The part that he was snoring. I don't snore. Well, no. ช่วยไม่ได้นี่หว่าโคเลี้ยงมันร้องอ่ะกูเลยต้องเข้ามาดูและอีกอย่างนะใครใช้มึงตั้งรหัสเดิมเลขวันเกิดกูห่วงนะเว้ยโอชูก็กูขี้เกียจจำใหม่อ่ะ Wait a second I need to rewind this one I had to come in my room and don't like sharing กูหิวมากเลยรอแป๊บโอเคแดกกันเนียนเลยนะมึงอ่ะกูเออดิมึงเนียนเปล่ามึงทำเผื่อกูแดกไม่ใช่เหรออะแดกเข้าไปแดกเลย More head over heels than we fought ของอร่อยเลยไปแดกแดกแดกอันนี้เรียกว่าอร่อยเหรอเออดีวะThank you.
มึงน่าจะว่างมากเลยนะนั่งเพาะมันประกาศให้มันออกลูกออกหลานเยอะขนาดนี้เนี่ยเออกูเคยได้ยินมาว่าปลากัดเนี่ยรักจ้องหน้ากันมันจะท้องอ่ะคนเขาก็พูดไปเรื่อยอ่ะตัวผู้มันก็แค่ต้องตัวเมียเพื่อกระตุ้นให้ตัวเมียเนี่ยสร้างไข่เสร็จแล้วตัวผู้เนี่ยก็เข้าไปผสมพันธุ์ให้ตัวเมียเนี่ยออกไข่ออกมาแล้วก็ปล่อยน้ำเชื้อใส่ไข่Well, this is an overstatement. ต้องกูทำไมเนี่ยกูไม่ใช่ประกันนะกูไม่ได้ต้องให้มึงท้องกูแค่จะถามมึงว่ามึงหายไปไหนมาWhere were you? กูก็ไปอยู่กับแม่ที่เมลเบิร์นไงมึงโกหกมึงจะกระพริบตาทีแต่ไม่เป็นนี่แสดงว่ามึงบอกกูไม่หมดใช่ไหมเอาจะแดกไม่แดกแล้วเอาแดกสิไม่แดกกูให้โอเลี้ยงแดกนะเดี๋ยว มึงจ้องตากู แล้วพูดอีกทีดิมึงหายไปไหนมาตามเถอะเห็นเขาโทรมาตั้งนานแล้ว Fuck ฮัลโหลฮัลโหลไอ้นั่นพอมาเปิดประตูให้กูหน่อยดิอยู่หน้าห้องนะ It's pointless anyway he's not going to answer you I'll just like thatเออไอ้เอ้านี่กูขอเปลี่ยนห้องเหรอแล้วประตูโอ้ชิตมึงเปลี่ยนสไตล์เหรอโคตรเสียว You are where เชี่ยไม่ใช่ในห้องเพื่อนกูเพื่อนสวัสดีครับสวัสดีครับมึงกินอะไรยังกูซื้อของโปรดมึงมาฝากข้าวผัดปูกับชีสเค้กคิวแม่งโคตรยาวอ่ะไปยืนต่อคิวโคตรนะมึงคือว่าครูแซกเดี๋ยวกูต้องช่วยมึงคิดงานอีกเดี๋ยวผมขอโต้เพื่อนผมก่อนนะครับพอดีที่บริษัทตามเขาเขาไม่ยอมรับสายอ่ะผมก็เลยต้องมาตามถึงนี้สิครูกูเท่าเพื่อนเถอะมึงเลี้ยงแมวตั้งแต่เมื่อไหร่วะระวังเถอะเดี๋ยวมันจะอดตายเหมือนเจ้าของนี่มึงต้องขอบคุณกูนะกูไปซื้อข้าวมาให้มึงกินมันร้อนเลยเนี่ยกูมาคอนโดมึงก็ตั้งหลายครั้งละไม่เคยเจอเพื่อนคนนี้เลยวะมันเพิ่งย้ายมาอยู่เมื่อเช้าอ่ะนี่คือสาเหตุที่มึงลางานป่ะมึงเคยแบบว่ามีเพื่อนสนิทแบบมากป่ะแล้วอยู่ดีวันหนึ่งไม่หายตัวไปมันหายไป10ปีไม่ติดต่อใครเลยแล้วจู่ๆวันหนึ่งไม่มาเปิดห้องตรงข้ามไม่บังเอิญก็โคตรแปลกจู่ว่าแต่พูดกับมันอ่ะมันสนิทกับใครที่สุดวะ
Well, friend, maybe you, but love her, right? Him. รู้เว้ยว่าแบบนี่แนนโอเคหรือเปล่าไม่ชอบคนเตงหรือเปล่าเขาไม่ชอบอยู่แล้วrefuse to answer. Oh fuck. Deep into the shit. Ouch. โอ้ อลำเหลือวะ โอ้ นอนแล้วปวด Last night I forget to push you. เจือละ Wait a second. เขียวห้องปะ Now I heard you working again. Washing machine. Oh shit. What is that? Okay, MILF. เลิกกินอาหารฟรีสมันมีสารกันบูดที่ทำให้ร่างกาย perfect เลิกเก็บของหมดอายุตู้เย็นไม่ใช่ถังขยะมันจะทำให้ของอื่นเสียไปด้วยสเปรย์ฟิสโอ้ยังถูห้องก่อนนะนี่ก่อนทำแต่ก็ได้ไหมวะโอ้แม่เจ้าOkay, I don't have the subtitles here either. Okay, those are the pills. I see. ยาหมักผ้าผ้าจะสะสมเชื้อโรคแบคทีเรียและห้องมึงจะเหม็นเลิกกินยานอนหลับเสี่ยงสมองเสื่อมร่างกายอ่อนเพลียเพราะฉะนั้นออกไปวิ่งแล้วนอนไวๆเลิกเล่นมือถือก่อนนอนก็ช่วยได้หาจริงพี่คนแชร์คนเยอะเลยจริง He's awesome เฮ้ยแจ็คกี้พระเอกหนุ่มชื่อดังบินผ่านประเทศที่เกาหลีพร้อมรับบทเด็กมัธยมฮะคุณเคนไลน์มาบอกว่าให้เปลี่ยนตัวพรีเซนเตอร์ด่วนข่าวสัญญากรรมเงี้ยส่งผลไม่ดีต่อภาพลักษณ์แบรนด์ปวดหัวเลยเนี่ยโอ้ยเราเซ็นสัญญาคุณแจ็คกี้ไปแล้วนะแบบนี้ก็น่าจะผิดสัญญาแหละแฟนเราสนับสนุนให้รักโลกซิลิโคนถือเป็นพลาสติกผมว่าไม่ใช่ประเด็นนะพี่ประเด็นคือเขาสัญญากรรมแล้วเป็นข่าวใหญ่ขนาดนี้แล้วมาโฆษณาว่าใช้ครีมรองรับหน้าเด็กไม่ได้ป่ะพี่อ่ะไปช่วยกันหาดารามาเสนอคุณเคนใหม่แล้วกันพรุ่งนี้เขาจะกลับแล้วพรุ่งนี้นี่ก็เย็นแล้วนะพี่ใครมันจะไปหาทันโอ้ shitโอ้โหกูจะบ้าไม่รู้แหละย้ายไปทำงานพรุ่งนี้พีเซ็นแมนแมนแมนอ้าวไม่ได้พี่เออแล้วยังไงต่ออ่ะมามันไม่ทันอยู่แล้วพี่โอ้
I'm just here, guys, preparing for the tomorrow's update. Tomorrow's, you know, video. That is why I'm a little bit doing both now. But multitasking is, I've heard, good trait of this. What? Oh fuck! I thought he just took that one. The good trait of this era, I have heard. What that? Ah yes. Still taking care of him. How? That was lovely. Like he read it for what it is, that his brother cares for him still. Wow. ยังไม่ได้จ่ายค่าไฟอืม What happened Oh shoot นรกสัตว์โอ้ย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 Fuck no! Poor dear, why are you doing this to him? Poor dear! Shit, that long shoot back not! I'm gonna be so sad now, yeah! What are you doing? It's just a light bulb.ตรงไหนกูจะไม่จ่ายค่าไฟอ่ะกูเอาเขาไปทำงานห้องมึงได้ปะเหงาแต่เหงาว่าไฟเขาดับทั้งคอนโดไม่เห็นประกาศในลิฟต์ไงฮะหัดสนใจสิ่งรอบข้างบ้างนี่กูกำลังจะออกไปข้างนอกพอดีได้ยินเสียงโวยวายกูเลยเข้ามาดูไปแล้วชิวเดี๋ยวไปธุระไงเออไอโอเลี้ยงอยู่ในห้องกูนะมันได้กัญชาแมวจากย่ากูไปละสบายเลยตอนเนี้ยกูไปละเมียวโอเคโอ้ยบ้าหวานบอสกูจะกลับมาพรุ่งนี้กูไม่มีไฟทำงานไม่ได้ This is scary สัญญาปะจะทำงานแบบทำเลยเฮ้ยภูมึงรู้ป่ะที่จะคนถามเรื่องมึงกับกูนะเว้ยกูบอกไว้ว่ามึงไม่ติดต่อกูเลยทุกคนไม่คิดว่าเราทะเลาะกันเว้ยโอ๊ยแต่กูเชื่อนะเว้ยว่ายังไงมึงก็กลับมาเฮ้ยภูมึงอ่ะกลับไทยตอนไหนวะไอ้ภูนี่กูพูดปะเนี่ยเออกูขอดูแมปก่อนโอ้ฟักเออมึงกลับมาก็ดีแล้วรู้ป่ะโนอยู่คนเดียวมันโคตรเหงาเลยว่ะหรือมึงจะถามคำตอบคำก็เหอะshit he's going to he's going to know anyway why are you hiding this what for he like the grandma is definitely going to tell himมึงไปอยู่นู่นมีแฟนหรือยังเนี่ยก็มีคนคุยบ้างกินอาหารแทนที่นั่นปะอ
ปั๊บขอบคุณนะพี่I sincerely hope, guys, that it is not too much desynchronized because several times I had to stop it and check out what they said. แม่งไม่มีเหตุผลเลยว่ะนั่งกูกับพี่ปูไปตั้งแต่เช้าแต่สุดท้ายไม่มีเสียงใครสักนั้นน่ะพี่ไปปากหนาใส่เขามาดิโอ้ยเดี๋ยวจะขึ้นแล้วเว้ยไม่มีนาฬิกาพี่โอ้ชิตมาวันนี้นี่ปูมันเรียกแขกคุณเองสวัสดีค่ะโอเคค่ะว่ายังไงคะช่วงเมื่อไหร่เราจะลองอ๋อพอดีตอนนี้กำลังซาวเช็คอยู่ค่ะลูกค้าเช็คบินเลยก็ได้ค่ะเยี่ยมพี่จ๊อเมื่อไหร่จะเล่นลูกค้าลูกค้าบนเดี๋ยวแล้วนะโอเคค่ะไอ้ปูไอ้ปูOh, sure. มันไม่ใช่เพราะเธอสักนิดที่ฉันต้องหายไปเธอรู้บ้างไหมทุกครั้งมีเธออยู่ข้าง Nice one.Perfect.เป็นมาเกินกว่านั้นมันทนไม่ไหวฉันเลือกจะเก็บความรักข้างในไม่ให้เธอรู้ฉันเลือกจะซ่อนมันไว้ให้ใครไม่อาจคนเธอไม่ใช่ความผิดจากเธอหรือเป็นเพราะใครทั้งนั้นแต่เพียงyeah, yeah.งานมันยังไม่เสร็จเหรอยังอยู่ที่เดิมไอ้เนี่ยเออมึงไปอยู่เมลเบิร์นรู้จักดาราไทยบ้างป่ะดาราคนไหนดังที่สุดเท่าที่มึงคิดออกกูไม่ได้ดูทีวีอ่ะกูไม่รู้จักหรอกก็แต่มึงถามทำไมวะมึงไม่ได้อ่านเมลกูเลยใช่ไหมคือกูเป็นมาร์เก็ตติ้งกับแบรนด์สกินแคร์กูถามมึงไงนะถึงลูกค้าว่าดาราคนไหนเนี่ยสามารถดึงดูดใจมันได้มากที่สุดอ
เนี่ยโอ้ fuck what is he going to answer ทำไมต้องให้ดาราพวกนี้มาจูงใจด้วยวะถ้าเกิดกูต้องเลือกใช้จริงๆมึงจะดูว่าอะไรดีที่สุดสำหรับกูถ้ากูชอบแล้วอ่ะกูไม่เปลี่ยนใจหรอกเหมือนร้านกาแฟร้านนั้นใช่ป่ะพี่โจเล่าให้กูฟังแล้วว่ามึงอยากได้ร้านตรงมอ Why weren't you swayed by me right ทำไมต้องเป็นร้านนั้นวะ Oh shit กูไปดูมาหลายที่แล้วกูว่าร้านนั้นน่ะใช่ที่สุดมึงนี่แม่งโคตรมีความคิดของตัวเองโอเคliar yes thank you for that compliment หมายความว่าเราจะเลือกก็ต่อเมื่อเราได้สัมผัสความดีที่สุดว่า what เออดีวะขอบใจมากเลยปูคิดออกของมึงเลยมึงช่วยกูเรื่องนึงได้ปะเรื่องอะไรวะซ้ายเออลงไปแล้วของมึงวะเนี่ยไป What now ถึงยังเนี่ยถึงแล้วถึงแล้วฮัลโหลโอ้โหเป็นไง What is this นี่คือฐานทัพลับของกูเลยนะเว้ย What is this no fuck เวลากูคิดงานไม่ออกหรือว่านอนไม่หลับกูจะขึ้นมาบนนี้เว้ยมึงอยู่คนเดียวมาตั้งนานแล้วอ่ะทำไมมึงยังนอนไม่หลับอีกวะแล้วมึงมาใช้ที่ส่วนกลางเขาเนี่ยเขาไม่ด่ามึงเหรอโอ้ไม่มีใครสนใจหรอกแต่ก่อนตรงนี้นะเว้ยเขาไว้ตากผ้ากันเดี๋ยวนี้เขาไปหยอดตู้กันหมดแล้วเออแล้วนี่มึงให้กลัวกัญชาขึ้นมาทำไมเนี่ย อย่าบอกนะว่าผ่อนคลายหลับสบายฉันเลือกจะเก็บความรักข้างในไม่ให้เธอรู้จนเธอ What is this? มันควบคุมตัวเองไม่ได้How could I ever love someone else? And I know we weren't perfect, but I've never felt this way for no one. And I just can't imagine how I could be so okay. Cause you didn't mean what you wrote in that song about me. Cause you said forever, now I drive along past your street. Yeah, you said forever, now I drive along past your street. เล่ายังขายอยู่ปะวะกูเลิกดื่มแล้วอ่ะเอ้าไม่วะไม่อยากเมาเหล้าว่ะโอ้อะไรของมึงวะเนี่ยนานทีสักหน่อยDo you love me hate me want me boy I don't understand it I don't understand เมาเป็นหมาเลยอ่ะก็ตอนเลี้ยงฉลองเรียนจบกับมึงอ่ะจำได้เปล่าชอบแล้วเว้ยพี่ต้องชนอย่าชน No he remembers more than fuck I guess the problem here might be that he remembers more than the other guy Our dear Poopa, that's why he's so in love with him. Yes. มึงก็ใจผิดไปอย่างนึงเลยว่าถ้าไม่มีกูเนี่ยโอเคมึงก็ไม่จบFair enough. มึงสัญญากูนะเว้ย Oh fuck, and then what? What happened? ว่าเราจะอยู่กันแบบนี้Because something did happen, right? เออดีวะกูสัญญาหลอนนี่หลอนนี่
มึงต้องเซ็นเป็นลายลักษณ์อักษรให้ What is this ก่อนWhat is that supposed to mean? เซ็นไงเซ็น What's going on เซ็นอะไรอ่ะเซ็นว่าOh shit. Okay. Whatever promise. Oh, okay. Now that would make sense. Okay. Oh, Kanya. Hmm. And you'll forget what we promised. I won't forget. What did you forget? Yep.งั้นมึงเซ็นต่อว่าไม่ลืมเอาอีกเหรอเอาขออนุญาตลงชื่อฮะลงชื่อด้วยลงชื่อกูด้วยเออพอใจมึงยังฮะสบายใจแล้วเบียร์หรือว่ามิดโกนวะเนี่ยปาดคอแล้วเกินคออ่อนไม่ทันพอแล้วไอ้ภูมึงจบแล้วทำไงดีวะกูรู้สึกว่ามันแบบเคว้งๆยังไงก็ไม่รู้อ่ะว่าเราจะได้ทำงานที่เราแบบว่าฝันไว้ป่าววะ Oh fuck มึงจบไปมึงทำไรโอเคโอเคกูจะเปิดร้านกาแฟกินกาแฟเนี่ยมันทำให้กูคิดถึงพ่อมันทำให้กูรู้สึกว่ากูดีกว่าพ่อมึงก็ไปอยู่กับพ่อมึงโอเคเฮ้ยเดี๋ยวกันดิโหง่วงแล้วอ่ะถามได้หน่อยดิเฮ้ยเฮ้ยเดี๋ยวกันดิมึงหายไปวะไม่ติดต่อใครเลยด้วยอ่ะ No don't ถ้ากูบอกว่ากูยังไม่พร้อมบอกมึงตอนเนี้ยได้ไหมNot the right time ก็ได้ผมพร้อมเมื่อไหร่ค่อยบอกกูรอได้กูขอแค่อย่างเดียวมึงอย่าหายไปไหนนะเว้ยว้ากูว่าเริ่มง่วงกันแล้วเว้ยรู้ป่ะกูอ่ะเป็นครั้งแรกเลยเนี่ยที่ไม่ต้องใช้ยานอนหลับกูไม่เคยนอนก่อนตีสองมาเกือบสิบปีนะเว้ยOkay. Perfect. And? Hey, Nan. I don't know. Why did you get lost? Why did I get lost?
No, yes, already. Fuck. มาเรียนโอ้ยทำไมวะกูว่ากูเมาแล้วว่ะรู้นะมึงรักกูใช่ปะล่ะกูก็รักมึงนะเว้ยอีกข้างหนึ่งเนี่ยขออีกทีหนึ่งนะ Interesting conclusion Shit ไม่ว่านานเท่าไรฉันยังรอให้เธอกลับมา And did you sleep together? My nerves My fucking fuck of my fucking nerves. Oh shit. Alright guys, how did you like this one? Let me know in the comments below for now. Thanks for watching. See you in the next one. Have a nice day. Take care. And I'm sincerely traumatized. Okay, so bye bye.